প্লেসমেন্টটা কি কারণে? কারণটা হচ্ছে যে আমাদের যিনি প্রাক্তন বিধায়ক ছিলেন আলী ইমরান রাম, আপনারা শুনেছেন কিছুদিন আগে ও কংগ্রেসে জয়েন করেছে এবং কংগ্রেসের একটা এখানে জনসভা ছিল যেখানে কংগ্রেসের রাজ্য সভাপতি অধীর রঞ্জন চৌধুরী মহাশয় এসেছিলেন। ওনার যে জনসভা, ওই সভাস্থলে আপনারা ছিলেন, আপনারা ঠিক বলতে পারবেন আমাদের যা আইবি রিপোর্ট আছে যে যে জনসভাটা হলো, ওই জনসভায় আমরা যেটুকু খবর পেয়েছি 2 থেকে 2,500 লোক হয়েছিল এবং সভাস্থলে আপনারা ছিলেন, কিরকম লোক হয়েছিল এটা আপনারাই বলতে পারবেন। আপনারা আজকে প্রেস মিটটা কেন আপনারা দেখেছেন আজকে যে প্রেস মিট, কারণটা কি? আমাদের প্রেস মিট ডাকার অর্থ হচ্ছে যে যেভাবে ওরা প্রচার করছে এবং যেভাবে ওখানে আপনারা সভাস্থলে শুনলেন যে আমাদের দল থেকে, তৃণমূল দল থেকে নাকি কিছু লোক ওদের দলে যোগদান করলো। আপনাদের জানিয়ে রাখি যে 2-3 জন লোকের নাম হয়তো ওরা বলেছে, আমরা যেটা সূত্র মারফত জানতে পারলাম। ওই লোকগুলো কিন্তু গত বিধানসভা নির্বাচনে, আমাদের এখানে যে নির্বাচন হয়েছিল, ওই গত বিধানসভা নির্বাচনে আমাদের দলের সঙ্গে অন্তর্ঘাত করেছিলেন এবং ওরা ওনাকেই ভোট দিয়েছিলেন, ওনার সঙ্গেই ছিলেন। আজকে ওনারা আনুষ্ঠানিকভাবে ওই শিশু মাদ্রাসায় জয়েন করেছিল। তো তাহলে এতদিন কেন আপনারা কোনো ব্যবস্থা নেননি? মানে আজকে এই প্রশ্ন, আজকে বলছেন যে ওরা অন্তর্ঘাত করেছিল, যে মানে দলের প্রার্থীকে জেতাতে সাপোর্ট করেনি, বিরোধী পার্টিকে, যেটা হচ্ছে আপনাদের আগে। না, ওটা আমরা শুরু থেকে না, ওটা আমরা শুরু থেকেই বলছি। আপনারা সোশ্যাল মিডিয়াতে হয়তো দেখেছেন কি না দেখেননি যে যখন আমাদের দলীয় প্রার্থী এখানে ঘোষণা হয়েছিল, মিনাজুল নাজার সাহেবকে যখন দিদি দলের প্রার্থী ঘোষণা করেছিলেন, তখন কিন্তু উনি প্রেস মিট ডেকে বলেছিলেন যে আমি এই দলের প্রার্থীকে মানি না এবং আমাদের দলীয় কোনো কার্যকলাপে উনি আসতেন না। তারপরে তো উনি সভাপতি দীর্ঘদিন ছিলেন, ভোট হয়ে যাওয়ার পরেও আপনাদের মিলে সিলেকশন হওয়ার পর তারপরে অনেক কর্মসূচিতে দেখা গেছে একসঙ্গে। না, দলীয় সভাপতি উনি ছিলেন ওটা বললে ভুল হবে। দলীয় সভাপতি যতদিন পর্যন্ত আমাদের শুধু এই চাকুলিয়া ব্লকের দলীয় সভাপতি চেঞ্জ হয়নি, সারা পশ্চিমবাংলায় দলীয় সভাপতি চেঞ্জ হয়েছে, সঙ্গে সঙ্গে ওনাকেও চেঞ্জ করা হয়েছে। না, বলছি এটা তো ফ্যাক্ট যে তৃণমূলের একটু হলেও ঘর ভাঙলো। দেখুন, ঘর ভাঙাটা বললে আপনি যেটা বলছেন ওটা ঠিক ভুল হবে। কেন, আমরা গত বিধানসভা নির্বাচনে, আপনার বিধানসভা নির্বাচনে যেটা আপনার আগ্রাটা আমরা বিধানসভা নির্বাচনে দিব। বিধানসভা নির্বাচনে আমাদের চাকুলিয়া বিধানসভা থেকে দলীয় প্রার্থী যিনি ছিলেন আমাদের মিরাজুল নাজার সাহেব, উনি আমাদের এখান থেকে 87,000 প্লাস ভোট পেয়েছিলেন ওনারা অন্তর্ঘাত করার পরেও। আর দ্বিতীয় পজিশনে ছিল ভারতীয় জনতা পার্টি এবং তৃতীয় পজিশনে ছিল আজকে যিনি কংগ্রেসে যোগদান করে এখানে জনসভা করলেন আলী ইমরান ট্রাম্প, যিনি ওনার প্রাপ্ত ভোট ছিল লগভগ 27,000 ভোট। তো ওই 27,000 ভোটের মধ্যে ওখানে আপনি জানেন ওই তখন ওরা বামফ্রন্ট, সিপিএম এবং আমাদের চাকুলিয়ার যা পরিস্থিতি, চাকুলিয়ার যা পজিশন আছে এই মুহূর্তে, আমরা অনেক জয়েনিং করালাম। গত 6 তারিখে আমরা ঝিটকিয়াতে জয়েনিং করেছি, বিজেপি থেকে অনেক ফরওয়ার্ড ব্লক থেকে, সিপিএম থেকে আমাদের দলে যোগদান করছেন এবং আমাদের যা এখন ক্যালকুলেশন আছে, আমাদের এই চাকুলিয়া বিধানসভায় এই মুহূর্তে যদি নির্বাচন হয় তাহলে আমরা লাখখানেকের উপর ভোট পাবো। ভিক্টর বলছে যে ওনার জনসভায় আপনি বলছেন যে কম লোক হয়েছে, তার কারণ হচ্ছে ওনাদের জনসভা আটকে দেওয়া হয়েছিল, যেটা ভিক্টরের অভিযোগ। দেখুন, বিরোধী তো অভিযোগ অনেক কিছু করবে, আপনারা তো সভাস্থলে ছিলেন, আটকে দেওয়ার কি আছে? অ্যাকচুয়ালি উনি যে দলটাতে গেছেন, কংগ্রেস দলটাতে, কংগ্রেস এখন কে আছে কংগ্রেসে? কি আছে কংগ্রেসে? সারা পশ্চিমবাংলায় উত্তর দিনাজপুর জেলার যিনি সভাপতি রয়েছেন মহেশ সেনগুপ্ত, সবাই জানেন, উনি তো নির্বাচনে প্রতিদ্বন্দ্বিতা করে জমানাত হয়েছে। আজকে উনি বললেন প্রায় 10,000-এরও বেশি কর্মী সমর্থক নিয়ে তৃণমূল কংগ্রেস থেকে কংগ্রেসে যোগদান করলেন। এই বিষয়টাকে আপনারা কিভাবে দেখেন? 10,000 কর্মী সমর্থক নিয়ে তৃণমূল কংগ্রেসে জয়েন করলো আমাদের প্রাক্তন সভাপতি, এটা সর্বৈব মিথ্যা। 10,000 কর্মী সমর্থক ওনার হাতে না তো কোনোদিন ছিল, না আগামীতে কোনোদিন। ভিক্টর ওপেন মঞ্চ থেকে বলেছেন কংগ্রেসের কর্মী সমর্থকদের ঝান্ডার পাশে ডান্ডা রাখতে, এই বিষয়টাকে আপনারা কিভাবে দেখেন? দেখুন, এটা ও নতুন করে কোনো কিছু বলছে না, বুঝলেন? যখন ও ফরওয়ার্ড ব্লকে ছিল তখন ও ডান্ডা করতে করতে একদম ঠান্ডা করে চলে গেছে, বুঝলেন? এই ঝান্ডা করতে করতে মানুষ
ওই ঝান্ডা দল করবো আর ডান্ডা নিয়ে ঘুরবো, ডান্ডা পেটাবো। ওই দেখেন 40 বছর থাকলো তো, ওর বাবাও থাকলো, ওর কাকা থাকলো, ও নিজে 12 বছর এখানে বিধায়ক থাকলো। এইসব কথাবার্তা বলে ঝান্ডা ডান্ডা ফান্ডা, ওই জন্য ও ঠান্ডা করে চলে গেছে। বলছি বিডিও সাহেব এবং পুলিশ প্রশাসনকে তীব্র ভাষায় আক্রমণ করেছেন, সাধারণ মানুষকে বলেছেন, দলের কর্মীদের বলেছে শক্ত হও, কি বলবেন? দেখেন আক্রমণ করাটা ওর রক্তে আছে, আক্রমণ করাটা ওর রক্তে আছে, আক্রমণ করাটাই হচ্ছে ওর কাজ। আর রেজাল্ট আজ পর্যন্ত আমরা চাকুলিয়া ব্লকের লোক, চাকুলিয়ার জনগণ কোনোদিন পাইনি। আপনাদের যে এক্স ব্লক সভাপতি ছিল, একাধিক অভিযোগ যখন মিডিয়ার সঙ্গে কথা বলছিলেন, দুর্নীতি নিয়ে একাধিক অভিযোগ করেছেন আপনাদের দলের বিরুদ্ধে, কর্মীদের বিরুদ্ধে। এই বিষয়টাকে নিয়ে কি বলবেন আপনারা? দুর্নীতির বিরুদ্ধে তো ওরা তো বলছে যে দুর্নীতিবিদ তো পঞ্চায়েত আমরা করবো আগামী পঞ্চায়েত নির্বাচনে। দেখবেন আগামী যখন পঞ্চায়েত নির্বাচন হবে আপনারাও আসবেন, আমরাও থাকবো। আমাদের প্রাক্তন যে ব্লক সভাপতি যিনি ছিলেন, আজকে যিনি দলে যোগদান করলেন, উনিও থাকবেন, আলী ইমরান রামজো থাকবেন। পঞ্চায়েত নির্বাচনও হবে এবং ফলাফল দেখেই বোঝা যাবে দুর্নীতি কিরকম। দুর্নীতি দেখুন, এখন তো পশ্চিমবাংলায় একটা কথা চলে এসছে, দুর্নীতি, সবাই বলছে দুর্নীতি। আজকে তৃণমূল সরকারের আগে যে সরকার ছিল, বামফ্রন্ট সরকার ছিল, ওরা কি দুর্নীতির সঙ্গে লিপ্ত ছিল না? এই যে আলী ইমরান রাম বলছে ভিক্টর, আজকে যার নেতৃত্বে, যার জেলা সভাপতির নেতৃত্বে যিনি আজকে ওই কংগ্রেস দলে যোগদান করেছেন, জানেন আমাদের এখানে আইসিডিএস এর যখন উনি প্রথমবার বিধায়ক হয়েছিলেন বাই ইলেকশনে, তারপরে একটা আইসিডিএস এর চাকরি হয়েছিল, চাকরির একটা ইন্টারভিউ হয়েছিল। ওই ইন্টারভিউতে এখানে কত টাকার লেনদেন হয়েছে যেটা কেস করে রেখেছে মহেশ সেনগুপ্ত, আমাদের যে কংগ্রেসের সভাপতি রয়েছেন, জেলার সভাপতি, যার নেতৃত্বে উনি আজকে দলে যোগদান করলেন। তো উনি বলতে পারবেন যে দুর্নীতিটা কি, ভালো কি দুর্নীতি, ওর থেকে ভালো দুর্নীতি কেউ করতে পারে না। ইতিপূর্বে আপনারা অনেক জায়গায় দেখেছেন, কিষানগঞ্জে একটা বাউন্ডারি ওয়াল নিয়ে হলো, আপনার শিলিগুড়িতে ওই নার্সিং হোম নিয়ে হলো। আপনারা যারা মিডিয়ার লোকজন আছেন আপনারা জানেন ভিক্টরের ব্যাপারে। দাদা আর একটা বিষয় যেটা, যে আপনি বলছেন তৃণমূলের ঘর ভাঙছে না, কিন্তু কিছুদিন পর পর ভিক্টর যোগদান সভা করা যাচ্ছে এবং সেখানে উনি বলছেন যে তৃণমূলের ঘর ভাঙছে এবং তারা এসে আমাদের দলে যোগদান করছে, যোগদান সভা করছেন। দেখুন আজকে যে সমস্ত গ্রামে, ভিক্টর তো ফ্রড ব্লকে ছিল, ও তো 27,000 ভোট পেয়েছিল, আমি তো বলছি 27,000 সামথিং ভোটও পেয়েছিল, তার মধ্যে সিপিএম এর ভোট ছিল। কিন্তু নির্বাচন হয়ে যাওয়ার পর ওই যে ফ্রড ব্লকের কিছু লোক তৃণমূলে এসছে, সিপিএমরা সিপিএম এর জায়গায় আসছে, এবং অবশিষ্টাংশ যেটা ছিল ফ্রড ব্লকের, ওই ফ্রড ব্লকগুলোকেই ও বাড়ি বাড়ি গিয়ে জয়েন করাচ্ছে। 21 বিধানসভায় আপনাদের বিরোধী হিসেবে ভারতীয় জনতা পার্টি ছিল, সামনে পঞ্চায়েত নির্বাচন, কাকে বিরোধী হিসেবে দেখছেন, কংগ্রেস না বিজেপি? আমরা এই মুহূর্তে যে জায়গায় দাঁড়িয়ে রয়েছি চাকুলিয়া ব্লকে, আমাদের এখানে আমরা বিরোধী মানে দেখতে খুব কম পাচ্ছি। কেন, বিধানসভা নির্বাচনের পর আমাদের বিধায়ক এলাকায় 40 বছর ধরে যে শুকনা এলাকা ছিল, যে শুকনা এলাকাটাকে ভিজিয়ে দিয়েছেন কাজে কর্মকাণ্ডে, উন্নয়নের যে জোয়ার আজকে এসছে। আজকে আমাদের চাকুলিয়া ব্লকের লোক অত্যন্ত আনন্দিত হয়েছে আমাদের বিধায়ক সাহেবের এই উন্নয়নের কাজগুলোতে। তাই আমার মনে হচ্ছে, আমার এটা ব্যক্তিগত মত, আমার মনে হচ্ছে যে আমাদের দল যে আগামী দিনে পঞ্চায়েত নির্বাচন হবে, পঞ্চায়েত নির্বাচনে প্রত্যেকটা পঞ্চায়েত আমাদের গল্পকুট্টু চাকুলিয়া ব্লকের যে রয়েছে, আমাদের বিধানসভা এলাকায় রয়েছে, ওই পঞ্চায়েতগুলোতে আমরা বিরোধী শূন্য করতে সক্ষম। ওপেন সভা থেকে আজকে ভিক্টর বলেছেন যে পঞ্চায়েতের যে যুদ্ধ রয়েছে সেটা আমরা আজ থেকে শুরু করলাম। দেখুন, নির্বাচন যখন আসে তখন ব্যাঙের ছাতার মধ্যে তো সব রাজনৈতিক দলগুলো গজিয়ে যায় এবং ওরা অনেক রকমের কথা বলে, কিন্তু রেজাল্ট যখন হবে তখন বোঝা যাবে যে কত ধানে কত চাল। এখানে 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 2-4টা প্রশ্ন করেন, এখানে 2-1টা করেন, এখানে 2-1টা করেন। হঠাৎ কি কারণে আজকে আপনারা প্রেস মিট ডাকলেন? প্রেস মিট ডাকার কারণটাই হলো কি যে শুনলাম, আমরা তো এখানে মোবাইলের যুগ, নেটের যুগ আজকাল, যে জয়েন কিছু লোক হলো, ওই ব্যাপারে আর কি প্রেস মিট করার মানে উদ্দেশ্য আজকে। সবাই কত লোক ছিল না ছিল আপনারা তো জানেনই। এমনি ওপেন বললো 10,000 লোক নিয়ে জয়েন করলো, আমরা ওগুলো দেখছি সব সভাগুলো করলো, প্লাস জেলা জুড়ে আজকে মানে ওখানে সভাটা হয়েছে। চাকুলিয়া ব্লক না, 6 তারিখে আমাদের একটা ঝিটকাইতে প্রোগ্রাম হয়েছিল আমাদের ব্লক নিয়ে, টিএমসি পার্টির জনসমর্থন আপনারা দেখেছেন। আজকে জয়নিং সভা করলো, প্লাস জেলা জুড়ে। আর যে প্রাক্তন মানে ব্লক সভাপতি ছিল বলছেন যে ও 10,000 লোককে নিয়ে জয়েন করলো, কারাপ্টেটের কথা বলেছে ও। আমার কথা হলো কিছুদিন আগেই
ওই বিধায়ক এক্স বিধায়ক ভিক্টর ওর বিরুদ্ধে প্রেস মিটও করেছে, মিডিয়াতে দেখেছেন আপনারা কি কেলেঙ্কারিতে জড়িয়েছিল না ছিল, ওর নিজের মুখে ওর ক্ষোভটা উগলে দিয়েছে। আজকে ওকে নিয়ে ওই ওয়াশিং মেশিনকে ধুয়ে দিল নাকি ওটার জন্য আজকে যে ও গেছে 10,000 লোককে নিয়ে। আমরা তো বলছি কি যে এগুলো আজকে দূষণ মুক্ত টিএমসি পার্টিটা আজকে এখানে হলো, আমরা ভাবছি পার্টি ভেবেছে, তার কারণে ওকে আজকে দল থেকে সরিয়ে দিয়েছে। সরানোর জন্য এই যে কিছুক্ষণ আগে বললো দল থেকে সরানোর ব্যাপারটা এত লেট কেন হলো? জেলা প্রেসিডেন্ট চেঞ্জ হয়েছে, ও বলছে আমি ব্লক প্রেসিডেন্টই আছি, কিন্তু জেলা প্রেসিডেন্ট চেঞ্জ হওয়ার পরে তো ব্লক প্রেসিডেন্ট থাকার কথা না, কিন্তু তবুও আছে কিছু বলছে না পার্টি। যেরকম হিসেবে সাধারণ সমর্থক থাকে ওই হিসেবে ছিল। ও নিজেকে বলে ব্লক প্রেসিডেন্ট, কিন্তু ব্লক প্রেসিডেন্ট আগে ভেঙে গেছে। ওর কার্যকলাপ দেখে পার্টি ওকে চায়নি, পার্টি ওকে দূরে সরিয়েছে। কেন কি কারাপ্টেড লোককে মমতা ব্যানার্জির এটা আদেশ যে কোনো কারাপশন লোককে দলের কোনো পদে রাখা যাবে না। আজকে ও বলছে মানে প্রাক্তন সভাপতি। দাদা একটা বিষয় বলছি যে কিছুদিন আগে আপনারা কারবালা ময়দানে একটি জনসভা করেছিলেন, তো সেখানে রাজ্য নেতৃত্ব এসেছিল, কিন্তু ওর পরের দিনই ভিক্টরকে দেখা গিয়েছে একটি ভিডিও পোস্ট করতে, যেখানে আপনাদের বিদ্যানন্দপুরের অঞ্চল সভাপতি মুজফফর বাজমি ওনাকে টাকা বিলি করতে দেখা যাচ্ছে। ভিক্টর বলছে লোক ভরাতে এই টাকা দেওয়া হচ্ছে। শোনেন, আজকেও মানে আমরা মিডিয়া ওদের মতো করে মানে দেখাচ্ছি না, ওরাও যে লোক নিয়ে এসছে এটা খবর আছে যে ওরা টাকা পয়সা দিয়েছে। যে ভিডিও দেখাচ্ছে, একটা গাড়িতে তেল আসতে লাগলে একটা তেলের পয়সা লাগেই, যে কোনো লোককে খাওয়ার লাগে না, অত জনসভাতে খাবার দেওয়া যায় না, কিন্তু তেলের খরচটা তো লাগবে। দিয়েছে হয়তো 100 টাকা, নিজের লোক আছে ওকে দিয়েছে, ওই সময় ছবিটা করেছে, সবাইকে দেওয়ার দরকার নাই। ভিক্টর বলছে যে আপনাদের দলের কেউই ভিডিওটা করে দিয়েছে, যারা দলের প্রতি ক্ষুব্ধ আছে, যারা দলের দুর্নীতির বিরুদ্ধে লড়তে চাইছে, তারা ভিডিওটা দিয়েছে। এরকম কেউ আছে আপনাদের দলে? এটা ভুল। আমাদের দলে যতগুলো এখন আছে সব পিওর টিএমসি ভক্ত, মমতা ব্যানার্জির ভক্ত আছে। এখানে মিনাজুল আফরিন আজাদ যে আছে, ওনার আদর্শ দেখে টিএমসি দলটা, মমতা ব্যানার্জির আদর্শ নীতি দেখে উন্নয়ন দেখে দলটা করছে। जेपी मेंबर और नहीं, आपको भी बोलना होगा, पहले साहिब भाई बोलेगा उसके बाद आप बोलिएगा। अचानक किस कारण से आज आप लोग जो है प्रेस मीट बुलाए हैं, क्या लग रहा है किस कारण से? बहुत बहुत शुक्रिया आप सबों का, आप लोग आए हैं यहाँ, बड़ा अच्छा लगता है। देखिए यहाँ बुलाया गया है, बात यह है कि हमारे यहाँ एक चाकुलिया में जनसभा किया अपोजिशन वाले, तो जिसकी वजह से आज ये प्रेस मीट हम लोगों को बुलाने का मकसद है, जो साफ बात है। इसमें देखा यह गया है कि पूरे उत्तर दिनाजपुर से और जिस तरह से वो लोग प्रचार प्रसार किया है, हर जगह उसका प्रचार चल रहा था, लेकिन आज देखने को ये मिला कि 2,500 से 3,000 लोग वहां जमा हो पाए। जिस आदमी, पूरे बंगाल का आदमी, खासतौर से मैं चाकुलिया विधानसभा की बात करता हूं, यहाँ के जनगण, यहाँ के अवाम, यहाँ की पब्लिक माननीय मुख्यमंत्री ममता बनर्जी का जो स्कीम्स का जो लाभ फायदा उठा रहे हैं, चाहे आप देख लीजिए स्वास्थ्य साथी 5 लाख रुपया एक कार्ड में रहता है, जिसको अगर कोई बीमारी में मुब्तला है उस कार्ड से वो इलाज करा सकते हैं, और इस तरह का कई सबूत मेरे पास हैं, मैं आप लोगों को ले जा करके दिखा भी सकता हूं। बात बड़ी बड़ी बोलने से नहीं होगा। जिस तरह से अभी आप लोगों ने अभियोग किया कि हमारे प्राक्तन विधायक बोले कि झंडा के साथ डंडा रखना होगा, ये बात बहुत दिनों से सुनते आ रहे हैं, झंडा के साथ डंडा। लेकिन ये डंडा और झंडा काम में आने वाला नहीं है, काम में आने वाली बात नहीं है। ये काम क्या है, यह कि यहाँ के जनगण को, यहाँ के पब्लिक को, यहाँ के अवाम को, यहाँ के गरीब जो किसान लोग रहते हैं उसको सुविधा चाहिए, और उस सुविधा का लाभ उठा रहे हैं, जिसकी वजह आज ये है कि उसका जनसभा जो फेल हुआ है। क्या लग रहा है कि जिस पिक्चर को देखा जा रहा था कि लगभग राजनीतिक जो कैरियर है वह दिखाई नहीं दे रहा था, कांग्रेस में योगदान करने के बाद क्या पुनः जो है एक लड़ाई जो कि चाकुलिया के मिट्टी पे आगे के दिनों में दिखाई देगी? देखिए ऐसा कुछ नहीं, लड़ाई करते करते तो शायद मेरे ख्याल से उनकी काफ़ी उम्र हो गई लड़ाई करते करते,
जो ना आम आवाम को फायदा कब पहुंचाएंगे? आम आवाम को फायदा कब पहुंचाएंगे? फायदा तो पहुंचाना होगा ना। सिर्फ लड़ाई ही करने से आपकी जिंदगी गुजार देंगे और फायदा कुछ नहीं पहुंचेगा। यहाँ के जो विधायक हमारे मिन्हाजुल आफरीन आजाद साहब हैं, आप देख रहे हैं पूरे चाकुलिया में काम चल रहा है। ये लाइट सिस्टम पहले था नहीं था, लेकिन आज देखिए हर जगह लाइट ही लाइट नजर आ रही है। तो ये डेवलपमेंट की तरफ जा रहा है, चाकुलिया डेवलपमेंट की तरफ जा रहा है। जब डेवलपमेंट की तरफ जा रहा है तो यहाँ के ऑपोजिशन सोच रहे हैं कि हम लोग तो इतने दिनों से चाकुलिया को गुमराह करके रखे और भी चाकुलिया को गुमराह की तरफ लेके जाएं, चाकुलिया को एक गड्ढे की तरफ निकल दिया जाए। ये उन लोगों की हमेशा कोशिश रही है। पंचायत इलेक्शन में विक्टर कोई बड़ा फैक्टर बनेगा क्या? नहीं, मुझे तो नहीं लगता कोई फैक्टर बनेगा, कुछ नहीं, क्योंकि यहाँ के अवाम को मतलब देख ही लिए होंगे आज के जनगण जो है बिल्कुल कितने प्रचार करने के बावजूद भी वहाँ लोग नहीं आए। पूरे उत्तर दिनाजपुर से अगर मान लीजिए 5,000 भी लोग आ जाता है तो क्या है, कुछ नहीं, लेकिन यहाँ 2,500 से 3,000 आदमी रहा तो यहाँ कुछ नहीं है। जनगण, यहाँ के अवाम, यहाँ के पब्लिक बड़े खुशहाल है और काफी खुश है ममता बनर्जी की गवर्नमेंट से, सरकार से। उन लोगों को फायदा मिल रहा है, चाहे आप जो है राशन फ्री ले लीजिए, क्रेडिट कार्ड ले लीजिए, स्टूडेंट क्रेडिट कार्ड से लेकर के कन्याश्री, रूपोश्री, जुबोसाथी, शुभोसारी, इतने स्कीम्स हैं यहाँ पे लोगों को मिल रहा है। तो फिर जनगण काहे किस लिए जाएंगे उधर, अंधेरे की तरफ क्यों जाएंगे? जब उजाला ही उजाला नजर आ रहा है तो फिर अंधेरे की तरफ क्यों जाएंगे? सवाल तो ये पैदा होता है। आपका नाम? मेरा नाम मोहम्मद शाहिद सिद्दीकी, कौन पद में? जिला परिषद मेंबर। আরেকটা দাদা না না একটু शॉर्टकट में बोल दीजिए, एक ही सवाल करेंगे आप, हाँ कीजिए, ज्यादा नहीं करेंगे, एक करेंगे हिंदी में हिंदी में करेंगे। समद भाई बोल रहे थे कि विक्टर 17 तारीख को कांग्रेस में ज्वाइन किया, उसके बाद कुछ दिनों बाद हाफिज आलम सरानी के साथ ज्वाइन किए, उसके बाद उन्होंने लोकल कमेटी, जिला कमेटी, ब्रांच कमेटी सबको ज्वाइनिंग किया। आप लोगों की किसी भी सभा में उनका नाम लेने से बचा जा रहा था अब तक। ना तो उनको कोई कटाक्ष किया गया, ना उस विषय में कोई बात हुई। लेकिन आज अचानक जब एक जनसभा उन्होंने बुलाई और वो तृणमूल में सेंधमारी की जो बात कर रहे हैं, उसके बाद अचानक आप लोगों को प्रेस मीट करना पड़ा है। इससे ये जाहिर होता है कि कहीं ना कहीं जो बोल रहे हैं सेंधमारी की बात, थोड़ी सी भी सच्चाई है इसमें। देखिए, सबसे पहले तो आप लोगों का बहुत बहुत शुक्रिया। और ये खासतौर से हम लोग जो आज ये आप लोगों को बुलाए हैं, प्रेस मीट बुलाए, उसका तो सबसे पहली बात ये कि आज एक जनसभा था, उसमें आप लोग सब कुछ थे। तो आप लोगों से हम लोग कुछ वहाँ रिपोर्ट लेने चाहते थे। एक पहला मकसद तो है हम लोग का जो अपना मीडिया है उससे तो हम लोग ले चुके हैं, और आप लोगों से भी हम लोग लेने चाहते थे कि विक्टर नाम से तो बहुत बड़ा एक फैक्टर मीडिया वाले भी जानते थे। और खासतौर से आज अधीर रंजन बाबू जो आए थे वो उसको भी पता था कि विक्टर शायद चकलिया में बहुत बड़ा फैक्टर है। तो यहाँ जनसभा में आकर के साथ आप लोग नहीं बताएंगे उस बात को, लेकिन हम लोग के पास जो रिपोर्ट है, हमारा जो वहाँ कार्यकर्ता था, कुछ वहाँ लोग भेजे थे, वहाँ से जो हम लोग के पास वीडियो वगैरह हर चीज जो देख करके वहाँ है, इससे साफ जाहिर हो गया कि हम लोग तो दूर की बात चल गया कि लो अवाम तो दूर की बात, अधीर रंजन बाबू को भी इस बात का एहसास हो गया कि विक्टर जो फैक्टर हम लोग दूर से सुनते थे, हकीकत में कुछ नहीं है, कि पूरा जिला का जमायत जब इस हालत ये रूप हो सकता है, तो अगर चकलिया वाले सिर्फ जमात करते तो उसका हालत क्या होता है, ये अधीर रंजन बाबू अच्छी तरह से बाबू भी समझ के चलेंगे। ये बात तय है, बिल्कुल क्लियर बात है। अब सवाल है कि देखिए, हम लोग को बुलाने की जरूरत पड़ी इस वजह से कि हम लोग भी कुछ बात जो है हम लोग चाहते हैं कि मीडिया के सामने रखें। आज विक्टर कुछ अभी आप लोग हमारे मीडिया बंधु लोग कुछ बोल रहे थे कि गंदा फंडा, ये सब देखिए, ये सब जो है उसकी पुरानी आदत है। जब वो लेफ्ट में थे, लेफ्ट के खिलाफ भी आप लोगों को याद होगा, जो लोकल आप लोग हैं, लेफ्ट के खिलाफ वो जो है एक डेपुटेशन दिया था बंगाल में, यहाँ ब्लॉक में, उसको जो लेफ्ट की हुकूमत थी, सभापति फ्रॉड लोग का खुद था, जब झाड़ू फारू डंडा फंडा लेकर, मैं अनसिविलाइज जो होता है क्या, अनसोशल जो है, वो उसका एक नीति है, वो हमेशा जो है अनसोशल कुछ काम करते हैं और अपने आप को हाईलाइट करने के लिए इस तरह की बात बोलते हैं। झंडा झंडा ये सब हुकूमत में रहते हुए हुकूमत के खिलाफ, हाँ, तो आपको याद हुकूमत में रहते हुए बिल्कुल, हमको जरूरत पड़ी उस वक्त था, हाँ, तो किया था, हुकूमत में रहते झाड़ू हुए लेकर के गया था ब्लॉक में, आवाज उठाई थी, बिल्कुल, ये आप भी लोग मानना पड़ेगा, बिल्कुल आप लोग देखे होंगे, हाँ। झाड़ू लेकर के गया था, लेकिन क्या कुछ नहीं, क्योंकि हुकूमत में रहते हुए वो कुछ कर नहीं पा रहा था, डेवलपमेंट का काम कर नहीं पड़ा था, लूट का बाजार मटाया होता अंदर से। लेकिन आदमी जब उससे बजन हो रहा था तो फिर से आदमी को एक जोश दिलाने के लिए जो है वो झाड़ू झंडा को लेकर के बस सिर्फ दिखावे के लिए वो ब्लॉक में गया था, लेकिन उसके बाद उसका रिजल्ट कुछ नहीं निकला। लेकिन जो काम हुआ था काम हो रहा था। तो आज जो है वो आकर के इसी तरह की जो है बात ये सब करने की कोशिश कर रहे हैं, ऐसी कोई बात नहीं है, वो हमारे लिए कोई फैक्टर नहीं है। आज का जनसभा साफ हो गया, आया हो गया, जाहिर हो गया कि यहाँ खास तौर से आपको बोला कि चकलिया से भूले भटके जो कुछ आदमी भी गए थे, आज घर में जाकर के वो लोग बताएंगे कि भाई हम लोग जो गलती से चले गए। कल उस आदमी के पास अगर प्रॉपर्टी का कांग्रेस का कोई आदमी जाएगा तो वो आदमी और लेकिन उसके साथ नहीं आएगा, फिर अपनी जगह में टीएमसी का कोई आदमी गया भी था वो अपनी जगह ही में रहेगा। और जहां तक बात हुई आपका वो जो कुछ आप लोग बोले कि हमारे ब्लॉक प्रेसिडेंट या कुछ इस तरह जो प्रार्थना थे जो एक तो चले गए। देखिए, चुनाव के बाद चुनाव के समय में जब कैंडिडेट हमारा डिक्लेयर हुआ उसी वक्त जो है वो लोग प्रेस मीट करके बोल दिया था कि हम लोग इस कैंडिडेट को नहीं मानते हैं।
उसके बाद हम लोग के साथ था, ये पीछे से चाकू घुपा था, हम लोग पता भी पाए थे, जिसकी वजह से खासतौर से लोकल में जो मीडिया वाले आप लोग हैं, आप लोग देखते हैं कि हम लोग निर्वाचन के बाद से, चुनाव के बाद से कोई भी सभा, कोई भी मीटिंग, कोई भी वगैरह उन लोगों को नहीं बुलाते थे, लेकिन वो थे इस वजह से क्योंकि एक सिस्टम है तो पार्टी का कि जब हम लोग यहाँ से उसी वक्त रिटीन भेज दिए थे, डिस्ट्रिक्ट प्रेसिडेंट को, डिस्ट्रिक्ट प्रेसिडेंट के थ्रू हम लोग स्टेट में भेज दिए थे कि इस तरह के आदमी को जो है पार्टी से जल्द से जल्द बहिष्कार किया जाए। लेकिन जब तक वहां से बहिष्कार करने का सवाल होता है उन लोगों का, हम लोग तो नहीं कर सकते यहाँ से, हम लोग के बस में होने से हम लोग उसे कर सकते थे, हम लोग उसे करते थे, लेकिन हम लोग कोई सभा मीटिंग में उनको नहीं बुलाते थे, अपने ही से जाते थे। टाइम जब हुआ पार्टी का, पार्टी जब पूरी जो सिस्टम को चेंज किया, आप लोग देखें कि हम लोग उन लोग को यहाँ से हटा दिया, हटाने के बाद जो उन लोगों के पास कोई उपाय है नहीं, जाकर के वहाँ भीतर जो है वो जो डूबती हुई नौका में जो है वो सवार है, और उन लोगों को लेकर के जो बस आपको जिसका कोई सहारा नहीं है, उन लोगों को लेकर उस नौका में वो सवार हुए हैं। ज्वाइनिंग क्या दिखावा है? बिल्कुल दिखावा है, बिल्कुल ज्वाइन से कुछ होना। देखिए सबसे पहली बात है कि ये ज्वाइनिंग नहीं है भाई, ये जो है जार्सी बदल का प्रोग्राम है, जार्सी बदलाओ। बाघ साहब का जार्सी पहना हुआ था, अब हाथ साहब का जार्सी सब कोई पहना, जिसकी वजह से विक्टर ज्वाइन करने के बाद उसका जो ब्रांच में 2-4 आदमी जब बचा हुआ था, क्योंकि देखिए आप जो हिसाब देखिए, उसको वोट मिली थी 80 शहर के करीब, 37 शहर के करीब, तो उसमें जो है सीपीएम कांग्रेस फ्रॉड ब्लॉक मिला हुआ था। सीपीएम का वोट आप 12-14 हजार फेंक दीजिए यहाँ से, कांग्रेस का 2-4 हजार फेंक दीजिए, उसके बाद 10,000 की पूंजी, 10,000 की पूंजी। लेकिन आज का जनसभा में वो 10,000 की पूंजी को भी जो है वहाँ हाजिर नहीं कर पाए, चकलिया के, ये आप लोग बखूबी जानते हैं। तो जाहिर सी बात है जो पूंजी उसके पास था वो भी पूंजी उससे गायब है, तो इससे हम लोग का कोई फर्क पड़ने वाला नहीं है। ये ज्वाइनिंग जो है ये जार्सी बदल प्रोग्राम है, कुछ लोग जो फ्रॉड ब्लॉक का जार्सी बने हुए थे, और जिस बात को हम लोग हमेशा बोलते थे कि ये फ्रॉड ब्लॉक नहीं है, सुभाषवादी फ्रॉड ब्लॉक नहीं है, ये है रमजान ब्लॉक। रमजान साहब के वक्त में हम लोग कहते थे, उसके बाद आदमी बोल रहा था कि हफीज ब्लॉक खत्म हो गया, तो हम लोग बोलते थे विक्टर ब्लॉक, और ये साबित हो गया कि विक्टर ब्लॉक मतलब विक्टर का जो पसंदीदा आदमी था, जो फॉरवर्ड ब्लॉक को, समाजवादी फ्रॉड ब्लॉक को पसंद करता था, वो लोग अपनी जगह में है, चाहे वो खामोश हो या कुछ हो, लेकिन विक्टरवादी विक्टर ब्लॉक जो हम लोग बोलते थे, आज वही विक्टर ब्लॉक जो है आपका बाघ छाप का जर्सी को उतार करके हाथ छाप का जर्सी को पहना है। इससे यहाँ की टीएम से कोई फर्क पड़ने वाला नहीं है। आने वाले पंचायत चुनाव में हम लोग 11 का 11 जीपी जो है पूरी बहुमत के साथ हम लोग आएंगे, और पंचायत समिति पूरी बहुमत के साथ हम लेंगे, और 3 जिला परिषद पूरी बहुमत के साथ हम लोग टीएमसी यहाँ दखल करेंगे। अब्दुल समद कादरी, INTTUC ब्लॉक।